안녕하세요. 오늘 시골 여행을 왔습니다. 구독과 좋아요 클릭 부탁드립니다. 예, 오늘 시골 여행을 왔는데 좀 옛날 집, 좀 재밌는 집을 하나 발견해 가지고 가서 보도록 하겠습니다. 집이 이렇게 보수는 돼 있는데 좀 재밌어요. 잠시 후에 보여드리겠지만은 문이, 아주 작은 문이 있는 부분이 있는데 그게 좀 특이하더라고요. 잠시 하나씩 제가 보여드리도록 하겠습니다. 예, 한번 이렇게 쭉 한번 보시죠. 옛날 집의 흔적이 그대로 있습니다. 아주 이런 처마 보세요, 처마. 이 문. 예, 처마 보세요. 아유, 관리는 그런 대로 괜찮게 되어 있어요. 오래돼가지고, 야, 진짜. 이 처마 보세요, 처마. 바람 들고 그러니까 옛날 이 나무살 문에다가 이런 식으로 비닐을 씌워놨네요. 이 문 보세요. 이 문 재밌죠? 근데 제가 이 집에서 방금 본 것도 재밌지만 요 문이 포인트예요. 와, 이런 문 처음 봤어요. 이 문이 방금 보신 문하고 그런 문이에요. 사람이 다니는 문이죠. 근데 이 영상으로는 확인이 안 될 수도 있는데 이 사이즈가 무진장 작아요. 그냥 아동용 아이들 다니는 문이다 할 정도예요. 높이, 문의 크기는 보게 되면은 전체적인 크기는 한 1m 30cm, 높이가 한 1m 50? 1m 50cm 정도밖에 안 돼요. 참 재밌는 문입니다. 야, 이거 보세요. 이건 추정하건대 옛날에 우물로 사용하지 않았을까 생각이 들어요. 옛날에 우물이었는데 이제 우물로 사용 못하고 그냥 막아놓은 것 같아요, 보니까. 집이 참 이 문이 참 재밌네요. 예, 주변 풍경 한번 이렇게 또 한번 보시죠. 그냥 시골의 전형적인 모습이에요. 아, 지금 이제 겨울이라, 초겨울이라 아쉬운 게 해가 져요, 해가. 아우. 저는 지금 차가 없기 때문에 길을 거의 걷기와 뛰기 중간으로 빨리 이렇게 공간 이동을 좀 하고 있거든요. 몸은 힘든 건 없는데 지금 해가 지고 있어요. 해가 지고 있어서 그게 아쉬워요. 다음 또 옛날 집을 찾아야 되는데 이거 보고서 해가 지는 게 아쉽습니다. 이 겨울에 그게 한계가 있어요. 겨울에는 여행의 한계죠. 한 개 더 옛날 집을 더 봤으면 하는데 모르겠어요. 지금 해가 거의 지고 있어가지고 뭐 우리같이 이렇게 영상 찍는 사람들은 해지면은 그냥 그날 작업 종료죠. 뭐 여기서 뭐 야경을 찍을, 시골에서 야경은 뭐 이렇게 멋지게 나올 수는 없으니까요. 예, 집 한번 봤으니까요. 이렇게 한번 저랑 한번 같이 한 조금만 향해 걸어보죠. 또 옛날 집을 찾으러 가는 게 저의 또 이 풍경의 모습입니다. 네, 한번 집도 한번, 주변도 한번 더 보시고요. 네, 이렇게 집이 생겼어요. 보니까 이게 강화도의 집은 이게 제가 강화도를 여러 번 와보면은 이렇게 앞에 아까 방금 본 조집 있죠, 그 하늘색 지붕이 바로 여기가 들어가는 입구예요. 거기에 방들이 한 2개 있습니다. 어떻게 보면은 좀 표현하자면 세컨하우스 같은 느낌이에요. 여기에 들어가는 문과 집이 한 채가 있는 거예요. 방도 있고. 그리고 본 집은 말 그대로 이 집이에요. 이 오렌지색 지붕집이 말 그대로 안채입니다. 안채. 그래서 강화도의 특징이더라고요. 이렇게 보면은 재밌어요. 보면은. 예, 배추도 이미 이제 다 농사 끝나서 다 뽑혔네 보니까. 예, 저렇게 저랑 한번 이렇게 걸어 보시죠. 잠깐. 집도 한번 또 보시고요. 네, 이것도 옛날 집이에요. 네, 이렇게 저는 옛날 집을 찾기 위해서 계속 이렇게 길을 걷는답니다. 예, 이렇게 또 저는 계속해서 옛날 집을 찾으러 가도록 할게요. 예, 오늘 방송 이렇게 마치겠습니다. 구독과 좋아요 클릭 부탁드립니다. 감사합니다.